श्री परमात्मने नमः। परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूयैव महाबाहो शृणु मे परमं वचः। एतेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुःसुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वसः। यो मामजमनादिञ्च वेत्ति लोकमहेश्वरम्। असम्मूढस्समर्थ्येषु सर्वपापै प्रमुच्यते। बुद्धिर्ज्ञानसम्मोहः विज्ञानमसम्मोहः। क्षमा सत्यं दमश्यमः। सुखं दुःखं भवो भावो भयं च भयमेव च। अहिंसा समता तुष्टिः। तपोदानं यशो यशः। भवन्ति भावा भूतानां मत्त एव पृथग्विधा। महर्षयः सप्त पूर्वे चत्वारो मनवस्तधा। मद्भावा मानसा जाता येषां लोकैमाः प्रजाः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सोविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते मां बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं। कथयन्तश्च मां नित्यं। तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम्। ददामि बुद्धियोगं तम् येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः। नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यं आदिदेवमजं विभुं। आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्रुतं मन्ये
यस्मां वदसि केशवः नहि ते भगवन् व्यक्तिम् विदुर्देवा न दानवाः स्वयमेवात्मनात्मानम् वेत्थत्वं पुरुषोत्तमा भूतभावनभूतेश देवदेव जगत्पते अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं आदिदेवमजं विभुं आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव नहि ते भगवन् व्यक्तिम् विदुर्देवा न दानवाः स्वयमेवात्मनात्मानम् वेत्थत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं आदिदेवमजं विभुं आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव नहि ते भगवन् व्यक्तिम् विदुर्देवा न दानवाः स्वयमेवात्मनात्मानम् वेत्थत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। भगवद्गीता पदवाद तरुवात आ दान्नि आ ज्ञानानि तेलुसुकोवडं वलन कलिगेटुवंटि फलं एमिटंटे साधकुडिकि निश्चल भक्ति एर्पडुतुंदनि चेप्पि तरुवात आ निश्चल भक्ति द्वारा एर्पडिनटुवंटि భక్తి యోగంలో అతడు నిజమైన భక్తుల భావములను ఆచరణలను ఆయన తెలుసుకునేటట్టుగా ఉంటాయి। వాళ్ళు ఎల్లప్పుడూ కూడా భగవంతుని స్మరిస్తూ ఆ మాట్లాడుకుంటూ బోధించుకుంటూ ఉంటారు అనేటువంటి విషయాలన్నీ చెప్పిన తర్వాత నిన్నటి రోజున 10-11 శ్లోకాలలో దానివల్ల ఆ విధంగా జ్ఞానం కలిగినప్పుడు నేను వాళ్ళకి ఏం చేస్తాను అంటే వాళ్ళ యొక్క అజ్ఞానాన్ని తొలగించడం కొరకు ఎవరైతే నిరంతరము నాయందు చిత్తాన్ని నెలకొల్పి ప్రీతిపూర్వకంగా నన్ను భజిస్తూ ఉంటారో అటువంటి వాళ్ళకి నా యొక్క బుద్ధి యోగం అనేటువంటి ఒక వరాన్ని ఇస్తాను। అంటే ఆత్మానాత్మ విచక్షణ జ్ఞానాన్ని వివేకాన్ని బుద్ధి యోగం అనేటువంటి దాన్ని నేను అందజేస్తానని నిన్న మనం చాలా వివరంగా చూడటం జరిగింది। మనలో ఉన్నటువంటి బుద్ధి అంతఃకరణ నాలుగిట్లో ఉన్నప్పుడు బలహీనంగా ఉంటుందని అయితే పరమాత్మ యొక్క దృష్టి మనం పరమాత్మ యొక్క దృష్టి మరల్చినప్పుడు
ఆ బుద్ధిని ఆయన బలంగా చేయడానికి ప్రయత్నం చేసినప్పుడు అది స్వశక్తితో ఆధారపడినప్పుడు ఈ మిగతా మూడు కూడా అంతఃకరణంలో ఉన్నటువంటి మనసు చిత్తము అహంకారము బలహీనంగా అవడం వల్ల భగవంతుడి యొక్క శక్తి దాని మీదకి రావడం ద్వారా ఇతడి యొక్క బుద్ధి సంపూర్ణమైనటువంటి విచక్షణ జ్ఞానంతో మంచి చెడులు ఇది ఆత్మ ఇది అనాత్మ ఇది విద్య అది అవిద్య అనేటువంటి అన్ని రకాలుగా ఈ ప్రపంచంలో కనబడే వస్తువు అనిత్యము పరమాత్మే నిత్యము అనేటువంటి ఈ జ్ఞానంతో విచక్షణ జ్ఞానంతో ఉండేటువంటి శక్తిని నేను ప్రదర్శిస్తున్నాను ఆ విధంగా వాణ్ణి నేను కాపాడి వాడిలో ఉన్నటువంటి అజ్ఞానం అనేటువంటి చీకటిని పారద్రోలడానికి జ్ఞానం అనేటువంటి ఒక జ్యోతిని వెలిగించి వాడిని ఎల్లప్పుడూ ఆ ప్రకాశంలో ఉండేటట్టుగా చేస్తూ నేను వాడిని ఉద్ధరిస్తున్నాను అని చెప్పి నిన్న మనం చూడటం జరిగింది. కాబట్టి ఆ విధంగా చేసినప్పుడు అజ్ఞానాంధకారం పూర్తిగా తొలగిన తర్వాత మనకేం జరుగుతుంది? మొట్టమొదటి లాభం, అంతవరకు మనందరం కూడా అది లేదు ఇది లేదు ఉన్నా చాలలేదు అది అవ్వలేదు ఇది అవ్వలేదని ఏదో ఒక దుఃఖంతో ఏడుస్తూ ఉంటాం ప్రతిసారి, ఎప్పుడూ కూడా ఎల్లప్పుడు అన్నీ ఉన్నా సరే ఎందుకో మనకు దుఃఖం అశాంతి. సో ఇది పోతుంది ముందు, తర్వాత అటువంటి జ్ఞానదీపం లేకపోతే ఆ అజ్ఞానాంధకారం పోదు. ఆ జ్ఞానదీపం ఎప్పుడు వస్తుంది? నువ్వు భగవంతుని గురించి అచంచలంగా ఆలోచిస్తూ ఆయన్ని గురించి ధ్యానం చేస్తూ ఆయన గురించినటువంటి పాటలు పాడుతూ ఆయన గురించినటువంటి విషయాలు మాట్లాడుకుంటూ చర్చించుకుంటూ ఉన్నప్పుడు భగవంతుడు మనకి ఆ జ్ఞానాన్ని ఇస్తాడని నిన్న మనం చూడటం జరిగింది. ఆ విధంగా మన యొక్క అజ్ఞానం అనే చీకటి పోయి మన నిండా కూడా పూర్తిగా పరమాత్మ యొక్క స్వరూపమైనటువంటి ఆ ప్రకాశం మన నిందు ఆవరించి ఉన్నప్పుడు మనం కూడా భగవత్స్వరూపులుగా మారిపోతామని చెప్పటం జరిగింది. ఇది విన్న తర్వాత అర్జునుడికి ఈయన చెప్పేది చాలా నిజంగా కనపడుతోంది, కాబట్టి ఈయన గురించి తెలుసుకోవాలంటే ఇంకా కాస్త వివరంగా ఎట్లా తెలుసుకోవాలి నేను? ఎందుకని పరమాత్మ అన్నిటిలో అన్ని చోట్ల ఎల్లెడలా వ్యాపించి ఉన్నానని చెప్తున్నాడు. ఏమండి, ఇప్పుడు సపోజ్ మనం ఒక మనిషి ఉన్నాడు అనుకోండి, ఆయన యొక్క నామాన్నో రూపాన్నో గుర్తుపెట్టుకుంటే ఆ మనిషిని మనం గుర్తుపట్టగలం. నువ్వు లేకపోయినా కూడా పెద్ద అక్క అని చెప్పాను అనుకోండి, నీ ముఖము తర్వాత ఇది గుర్తుకు వచ్చేటప్పటికి నేను మగ్దంపురంలో కాదు సిద్దిపేటలో మాట్లాడినా కూడా నేను నీ గుర్తించగలుగుతాను. ఎందుకని నీ నామం రూపం నా మనసులో ఒక చిత్రితం అయింది కాబట్టి కదా. అట్లాగే పరమాత్మను తెలుసుకోవాలంటే కూడా అన్నిట్లోనూ ఉన్నాడు కానీ తెలుసుకోవడం ఎట్లా? కాబట్టి స్వామి నువ్వు అన్నిట్లోనూ ఉంటానంటున్నావు కానీ వేటి వేటిల్లో నువ్వు ఉంటే నన్ను నేను పట్టుకోవడానికి వీలవుద్దు, కాస్త అవి ఏదో రహస్యం చెబుదు నాకు. అర్థమవుతుందా? అన్ని చోట్ల ఉన్నానన్నావు, ఏ వేటిల్లు వేటిల్లో వెతికితే నాకు తొందరగా దొరుకుతావు నువ్వు. ఎందుకంటే మనకు షార్ట్ కట్ మెథడ్ కావాలి, అన్ని చోట్ల ఎత్తుకోవడం మనతోనే కాదు మన జీవితం సరిపోదు. అందుకోసమని రాజీ బేరానికి వచ్చాడు, స్వామి నువ్వు దయచేసి నువ్వు ఉన్నావనే విషయం ఒప్పుకుంటున్నా అన్ని చోట్ల ఉన్నావని, కానీ వేటిల్లో చూస్తే నువ్వు నాకు తొందరగా దొరుకుతావు, దేని ఎందు నువ్వు ఉన్నావు పూర్తిగా, నువ్వు ఉన్నావని నాకు ఆ దాన్ని చూస్తే ఎట తెలుస్తుంది, ఆ రహస్యం ఏదో కాస్త చెప్పయ్యా తండ్రి. నీ మీద భక్తి ఉన్నమాట వాస్తవం నేను నమ్ముకున్నాను నేను, కానీ నాకు నిన్ను తెలుసుకునే విధానం ఏదో కాస్త వివరంగా చెప్పు అని చెప్పి అర్జునుడు ఆయన్ని ప్రార్థించడం మొదలుపెట్టాడు. ఎందుకని ఆ పాటికి సగపాటి పైన భగవద్గీత చెప్పడం అయిపోయింది కాబట్టి అతడికి సంపూర్ణమైనటువంటి విశ్వాసం పరమాత్మ యందు కలిగింది, అందులో అనుమానం లేదు. అర్థమైందా? అయితే ఆ విశ్వాసాన్ని ఇంకా బలం దృఢతరం చేసుకోవడానికి బలంగా చేసుకోవడానికి నేను వేటి వేటిల్లో చూస్తే నువ్వు దొరుకుతావయ్యా, కాస్త ఇదేదో చెప్పు అవి పట్టుకుంటాను నేను. అర్థమైందా? ఇప్పుడు 33 కోట్ల దేవతలు ఉన్నారని చెప్తారండి, 33 కోట్ల దేవతలను మనం భజించగలమా? మన వల్ల కాదు. అందుకని ఏదో ఒక దేవతను పెట్టుకుని ఆ దేవతను పూజ చేస్తుంటాం, ఆ దేవత వెనకాల ఉన్న పరమాత్మ ఆ తర్వాత మనకి తెలుస్తూ ఉంటాడు. అట్లా ఇప్పుడు ఆయన ఏమంటాడంటే, ఇంతమందితో వ్యవహారం ఇన్ని రూపాలుగా నువ్వు ఉన్నావు ఇన్ని చోట్ల ఉన్నావంటే నాకు తెలుసుకోవడం కొద్దిగా కష్టమైన విషయం కాబట్టి నువ్వు చాలా గొప్పవాడి, నువ్వు చెప్పేవన్నీ నిజమే, నువ్వు అన్నిట్లోనూ ఉన్నావు అన్నీ ఒప్పుకుంటున్నా, నువ్వు చెప్పిన దాంట్లో పూర్తిగా ఏకీభవిస్తున్నాను సంతృప్తి చెందాను నాకు ప్రీతిగా ఉంది నీ యొక్క మాటలు వినాలని, కాకపోతే నిన్ను ఎట్లా భజిస్తే నీ యొక్క తత్వం నాకు పూర్తిగా అర్థమవుతుందో దయచేసి నాకు చెప్పమనే విషయాన్ని అడగడానికి అతడు ఉద్యుక్తుడై
అతను ఏం చేస్తున్నాడంటే ముందు ఒక ఏడు శ్లోకాలతో పరమాత్మని పరిపూర్ణంగా ఆయన్ని పొగడుతూ ఆయన్ని నువ్వు అంతటవాడు నిజమైన నిన్ను సకల దేవతలు నిన్ను ప్రార్థిస్తారు దేవ ఋషులందరూ నిన్ను కూడా పొగుడుతారు బ్రహ్మ నా తర్వాత నారదుడు ఇట్లాంటి వాళ్ళందరూ కూడా నేను వ్యాసుడు అందరూ నేను పొగుడుతూ ఉంటారు ఇవన్నీ నువ్వు చెప్పినవన్నీ నిజమే నీ యొక్క శక్తి నువ్వు తప్ప ఇంకెవరూ చెప్పలేరు నీకు నీతో మాత్రమే సాధ్యమవుతుంది నీ యొక్క అసలు స్వరూపం ఏమిటనేది కాబట్టి ఇవన్నీ తెలుస్తున్నాయని చెప్పి ఒక ఏడు శ్లోకాల్లో ఆయన యొక్క గొప్పతనాన్ని అంగీకరిస్తూ అట్లా అంగీకరించడం అంటే వీడెవడో అంగీకరించడానికి అక్కడ ఏమిటంటే శరణాగతి పొందుతున్నాడు పరమాత్మ నీవే అన్నిటికీ దిక్కు నీవే అన్నిటికీ మూలము నీ వలనే అన్నీ జరుగుతున్నాయి నీ శక్తిని ఇతరులు తెలుసుకుని పొగడేంతగా ఎవరికీ తెలియదు నీ శక్తిని నువ్వే చెప్పాలి అందుకే సమర్థుడు నువ్వే అయినప్పటికీ నిన్ను దేనిలో చూస్తే నాకు తెలుస్తుందో కాస్త అది వివరంగా చెప్పు అని బేరం మాట్లాడటానికి మొదట ఏడు శ్లోకాల్లో పరమాత్మని తుతిస్తూ అనగా గొప్పగా పొగుడుతూ అంటే ఉన్న నిజాన్ని తను తెలుసుకున్న నిజాన్ని మరల పరమాత్మ కూడా చెప్తూ అతను ప్రయత్నం చేస్తున్నాడు ఈరోజు ఆ విషయంతో మనం మొదలు పెడుతున్నాం అందుకని అర్జున వాచ అనే దాంతో మొదలవుతుంది సో పరమాత్మ నిన్న చెప్పడం అయిపోయింది ఒరే నా పని ఏమిటి నా యొక్క విభూతి ఏమిటో చూపించాను నా వైభవం ఏమిటో చెప్పాను నా శక్తి ఏమిటో చూపించాను నా యొక్క యోగ మాయ ఏమిటో చెప్పాను యోగ శక్తి ఏమిటో చెప్పాను ఇవన్నిట్లోనూ నేనే ఉన్నానని రుజువు చేశాను నన్ను తెలుసుకున్న వాడికి వాడి మనసులో చీకటి నేను తీసేస్తాను వాడు నా రూపాన్ని పొందుతాడు ప్రకాశంలో ఉంటాడు అని చెప్పి చెప్పడం అయిపోయింది కదండి అయిపోయిన తర్వాత ఇప్పుడు ఈయన ఇక స్టార్ట్ చేశాడు ఎందుకు మాట్లాడుతున్నాడు అర్జునుడు చెప్పింది అర్థమైంది కదా ఏమ్మా అర్థమైందా లేదా సో ఇప్పుడు అర్జునుడు ఆ విధంగా చెప్పడం మొదలెట్టాడు మొట్టమొదటగా 12-13 శ్లోకాలు కలిపి టీకా తాత్పర్యం ఏం చెప్పాడు చూద్దాం అర్జున వాచ అర్జునుడు చెప్తున్నాడు భవాన్ అనగా నీవు పరంబ్రహ్మ పరబ్రహ్మవి పరంధామ పరంధాముడవు అనగా పరమపదము లేక గొప్ప తేజస్వరూపుడవు పరమం పవిత్రం పరమపావనుడవు త్వాం నిన్ను శాశ్వతం నిత్యుడుగను దివ్యం ప్రకాశస్వరూపునిగను పురుషం పరమపురుషునిగను లేక పురుషోత్తమునిగను ఆదిదేవం దేవతాదులకు ఆది అయిన వాని కానీ ఇందాక మనం అంతా మనం చూసాం కదా ఈ ఋషులు దేవతలు ఎవరు కూడా నన్ను తెలుసుకోలేరు ఎందుకంటే నేను వాళ్ళందరికీ ముందున్నవాణి కాబట్టి వాళ్ళు నన్ను తెలుసుకోలేకపోతున్నారని చెప్పడం జరిగింది కదా సో ఆ విధంగా దేవతాదులకు ఆది అయిన వానిగను అజం జన్మరహితుడు నీకు పుట్టుకనేది లేదు విభుం సర్వవ్యాపకుడివి శాసనకర్తవి నీవు సర్వే ఋషయ అనగా ఋషులందరూ దేవర్షి నారద అనగా దేవఋషియగు నారదుడును అసిత అసితుడు అనేటువంటి దేవఋషి దేవలుడు దేవల అనగా దేవలుడును వ్యాస వేదవ్యాస మహర్షియును ఆహు చెప్పుచున్నారు ఈ పదాలన్నీ కూడా నీవు పరంబ్రహ్మవి పరంధాముడవి తర్వాత శాస్త్రుడవి అనే దివ్యము ప్రకాశరూపుడివి అనేటువంటి మాటలు అన్నీ కూడా ఎవరు చెప్తున్నారు సాక్షాత్తు దేవఋషులు మహా గొప్ప ఋషులైనటువంటి నారదుడు వేదవ్యాసుడు తర్వాత అసితుడు దేవలుడు అనేటువంటి మహా ఋషులందరూ కూడా దేవఋషులు చెప్తున్నారయ్యా కాబట్టి నేనెవరిని ఇంకా చెప్పబోవడానికి అటువంటి మహానుభావులే చెప్తున్నారు ఎందుకని వాడికి ఒక స్థాయి ఉంది ఆ స్థాయి ఉన్న వాళ్లే చెప్తున్నారు నీవు అటువంటి పరమాత్మ అని చెప్పి అహు చెప్పుతున్నారు స్వయంచ నీవు కూడా తథా ఏవ నేనే ఇదంతా వ్యాపించున్నాను నువ్వు కూడా చెప్తున్నావు కదా ఇప్పుడు 8 శ్లోకాల నుంచి ఈ అధ్యాయంలో మొదటి నుంచి ఆయన అదే చెప్తున్నాడు కదా నా విభూతి ఏ ఉన్నది నాది అంతా వ్యాపించి ఉన్నదని చెప్తున్నాడు కదా సో ఆ విధంగా నువ్వు కూడా అదే చెప్తున్నావు కాబట్టి మే నాకు బ్రవీషి చెప్పుతున్నావు సో ఆ దేవఋషులందరూ నీ యొక్క గొప్పతనాన్ని ఏ విధంగా పొగుడుతున్నారో నీ యొక్క అసలు స్వరూపం అదేననే విషయం నువ్వు కూడా చెప్తున్నావు రెండు టాలీ అవుతున్నాయి కాబట్టి ఇక నాకు నమ్మకపోయే సమస్య లేదు అర్థమైందా సో అందువలన ఇప్పుడు నాకు ఏం కావాలో అడుగుతున్నాడు చెప్తున్నాడు చూడండి సో భక్తుల మీద భగవంతుడు కరుణతో నేను ఇటువంటి వాడిరా నాయన నీ పుట్టుకలో నేనున్నాను
నీ స్థితి నువ్వు తినేటప్పుడు నేనున్నాను, నువ్వు జీర్ణం చేసుకునేటప్పుడు నేనున్నాను, నువ్వు మరణించిన సమయంలో కూడా మళ్ళీ నువ్వు ఇంకో చోటకి వెళితే నేను నీ వెనకాల వస్తున్నాను. ఆ విధంగా కరుణతో ఆయన మనందరినీ కాపాడుతున్నానన్న విషయాన్ని తన యొక్క ఈ సృష్టి అంతా నేను వ్యాపించి ఉన్నాను, ఇవన్నీ కూడా నా వలనే నడుస్తున్నాయి అని ఎంతో వివరంగా కరుణతో చెప్పిన దాని పట్ల అత్యంత ప్రీతిపాత్రుడై సంతోషభరితుడై అర్జునుడు ఆయన్ని, నువ్వు చెప్పినవన్నీ కరెక్ట్ అయ్యా స్వామి, ఎందుకంటే నువ్వు చెప్పడం కాదు మిగతా దేవర్షులు అందరూ కూడా ఇదే మాట చెప్తున్నారు సుమా అనేటువంటి విషయాన్ని చెప్పాడు. ఇక పోతే ఇక్కడికి వచ్చేటప్పటికీ అర్జునుడు ఎంత ఆనంద అతిరేకంలో ఆనందాతిరేకంలో ఉన్నాడంటే ఇక భగవాన్ని ఈ విధంగా స్తోత్రం చేయడం మొదలుపెట్టాడు. అంతే కదండి, మీరు నా పట్ల మీ లేక నేను మీ పట్ల సంతోషం పూర్తిగా అందనుకోండి, అమ్మ నువ్వు చాలా బాగా చేసావు తల్లి, చాలా సంతోషంగా ఉందమ్మా, చాలా చక్కని ఇది చేస్తున్నావు సేవ అని నేను నాలుగు మాటలు నీ గురించి మంచిగా ఎప్పుడు మాట్లాడతాను, నీ సేవ పట్ల నేను సంతృప్తి చెందితే. ఇప్పుడు ఏమైంది, అర్జునుడు కృష్ణుడు చెప్తున్న విషయాల పట్ల ఆయన యొక్క శక్తి పట్ల సంపూర్ణంగా ఇతర దేవతలు దేవ ఋషులందరూ చెప్పడం వలన సంపూర్ణంగా విశ్వాసం ఏర్పడి ఆయన యొక్క గొప్పతనాన్ని అతను స్తోత్రం చేయడం మొదలుపెట్టాడు. ఏడు శ్లోకాలు ఈ మొదటి రెండు శ్లోకాల్లో ఈ విధంగా చెప్పాడు. అయితే ఈ రెండు శ్లోకాల్లోనూ అతను భగవంతుణ్ణి దాదాపుగా ఐదు ఆరు పేర్లతో పిలవడం జరిగింది. పరంబ్రహ్మ, పరంధాముడివి, పరమ పవిత్రుడవు, మహర్షులు నిన్ను సనాతనుడు అంటున్నారు, తర్వాత దివ్య పరుషుడు అంటున్నారు, దేవదేవుడు అంటున్నారు, జన్మరహితుడు అంటున్నారు, సర్వవ్యాపి అని ప్రస్తుతిస్తున్నారు, ఇన్ని పేర్లు చెప్తున్నారు. సో ఇవన్నీ కూడా నిజమే అనిపిస్తోంది సుమా నాకు అని చెప్తున్నాడు. అంటే ఇక్కడ పరంబ్రహ్మ అనేటువంటి నామంతో చెప్పేటువంటి పరిస్థితి ఎవరి మీద అది అన్వయించాలంటే నిర్గుణ పరమాత్మ ఆ భగవత్స్వరూపాన్ని పరంబ్రహ్మ అంటాం. అంటే ఆకారము నామము రూపము క్రియ లేనటువంటి నిర్గుణ పరబ్రహ్మ స్వరూపం ఏదైతే ఉందో దాన్ని పరంబ్రహ్మ అంటారు. అది కృష్ణ అవతారంగా వచ్చింది కాబట్టి ఇక్కడ కృష్ణుడని మనం మాట్లాడుతున్నాం. అర్థమైంది, తేడా తెలుసుకోండి. సో ఆ కృష్ణుడుగా ఇక్కడ ఉన్నా కూడా నీ యొక్క అసలు స్వరూపం ఏంటంటే నువ్వు పరబ్రహ్మానివి. తర్వాత నీ ఉండేటువంటి ప్రాంతం పరంధామం అంటాం. అంటే ఆయన ఉండేటువంటి నిలయం ఏదైతే ఉన్నదో దాన్ని పరంధామం అంటారు. అంటే అక్కడ ఉన్నంత శాంతి ఎక్కడా ఇంకెక్కడ దొరకదు, అందుకనే అటువంటి చోట దాన్ని పరంధామం అంటారు. అదంతా కూడా సచ్చిదానందమయం అయి ఉంటుంది. తర్వాత కాబట్టి ఆ విధంగా పరమాత్మ కన్నా అది భిన్నం కాదు. భగవంతుడు శాంతి స్వరూపుడు, కరుణామూర్తి, ప్రేమమయుడు, ఆయన ఉండే నివాసం కూడా అటువంటిది, కాబట్టి అది భగవంతుడి కన్నా భిన్నం ఎట్లా కాదు కదా. సో ఆ విధంగా అని చెప్పాడు. తర్వాత భగవంతుడి యొక్క నామ ప్రభావలీలలు స్వరూపములు పవరమ పవిత్రములు వాటిని వినడం ద్వారా కీర్తనం చేయడం ద్వారా సర్వదా పరమ పవిత్రులు మనందరినీ కూడా పరమ పవిత్రులుగా చేస్తుంది. కనుక ఆయన పరమ పవిత్రుడు. ఎందుకని ఆయన నామాన్ని ఉచ్చరించేవాడు ఎవడైనా కూడా పవిత్రుడైపోతాడు. అటువంటి పవిత్రులయ్యే వాళ్ళల్లో ఈయన పరమ పవిత్రుడు. అర్థమైందా? సో ఆ విధంగా ఈ ఐదు మాటల్లో ఆయన్ని పొగట్టడం జరిగినప్పుడు ఆ విధంగా చెప్పడం జరిగింది. తర్వాత ఇక సర్వే ఋషయః అంటే అందరు ఋషులు నిన్ను పొగుడుతున్నారు అనే అనడం మాట వచ్చేటప్పటికీ ఇక్కడ ఏమిటంటే మార్కండేయుడు, అంగీరది, సమస్త మహర్షులు ఆ విధంగా ఆయన్ని పొగుడుతున్నారు. కాబట్టి వాళ్ళంతా చేసినప్పుడు నేను చెప్పడంలో విచిత్రం ఏముందమ్మా అర్జునుడు. సో అటువంటి వాళ్ళే మహర్షులే చెప్తున్నారు నీ యొక్క గొప్పతనాన్ని, కాబట్టి నేను చెప్పడం విచిత్రమేం కాదు. తర్వాత ఆయన సనాతనుడు అనగా ఎల్లప్పుడూ మార్పు లేకుండా ఉండేటువంటి వాడు. తర్వాత క్షయము లేదు, వినాశనము లేదు. తర్వాత దివ్యుడు, దివ్యమైనటువంటి వాడు అంటే దైవత్వం కలిగినటువంటి వాడు, స్వయం ప్రకాశం కలిగివాడు అంటే కోటి సూర్యులు సమప్రభం అంటాం మామూలుగా. అంటే ఏమిటి, ఒక్కసారిగా కోటి మంది సూర్యులు వెలిగితే వచ్చేటువంటి ప్రకాశం ఏదైతుందో అది ఆయన స్వరూపం అయి ఉన్నది, అది మనలోనూ ఉన్నది. ఆ ప్రకాశాన్ని తెలుసుకోవడానికే ఇప్పుడు మనం ఈ యోగ మార్గం ద్వారా చేసే ప్రయత్నం. దానిలో కలిసిపోవాలి మనం. ఎప్పుడైతే ఆ ప్రకాశంలో మనం కలిసిపోతున్నామో మోక్షం ఇక్కడే దొరుకుతుంది. ఇది రహస్యం. సో
सो ई विधंगा परंधामुडनी अन्नी एन्नी पेर्लु आयनकी पेट्टिना अवन्नी कूडा निजमे इंदुलो अनुमानिंचाल्सिन अवसरं लेदु अनि चेप्पडं जरिगिंदि इकपोते देवऋषुलु अनि अन्नाडु नारदुडु వాడు వీడు అన్న నలుగురు పేర్లు చెప్పాడు కదా అసలు దేవఋషులు అంటే ఎవరు ఈ దేవఋషులు అనేవాళ్ళు ఏమిటా అంటే వీళ్ళు దేవలోకంలో నివసించేటువంటి శుభ దేవఋషులు అంటే మంచి పనులు చేసేటువంటి దేవఋషులు అంటే చెడ్డ పనులు చేసేవాళ్ళు దేవఋషులు అని ఉండరు అన్నీ మంచి పనులు లోకహితం కోసం పనిచేసేవాళ్ళు దేవఋషులు ఇతరమైనటువంటి దేవఋషులు ఉన్నా కూడా ఇప్పుడు ప్రస్తావించబడినటువంటి నారదుడు అసితుడు దేవలుడు వీళ్ళంతటి వాళ్ళు వీళ్ళు చాలా ముఖ్యులైనటువంటి వాళ్ళు అందరూ అర్థమవుతుందా అందరి పేర్లు ఎక్కడ చదువుతాం మనం అందుకని ఒక నలుగురు పేర్లు ఆయన అర్జునుడు చెప్పాడు ఎందుకని ఆ ఈ దేవఋషుల పేర్లు మహాభారతంలో ఎన్నో చోట్ల రావడం జరిగింది అందువల్ల అర్జునుడికి కూడా తెలుసు ఆ సమయంలో అందుకని అతడు ఆ పేర్లు చెప్పాడు ఇప్పుడు మనం చెప్తాం కదండి ఆ నాకు తెలుసండి ఆయన క్షేమ గారు నాకు తెలియకపోవడం అంటే మేమైనా అప్పుడప్పుడు రెండుసార్లు కలిసామండి అని చెప్తూ ఉంటాం కదా సో ఆ విధంగా ఇతను వీడికి అర్జునుడు కూడా ఆ దేవఋషులందరూ నిత్యులు వాళ్ళు ఎంత ఏమిటా వాళ్ళు చేసే పనులు ఎల్లప్పుడూ సత్యమునే పలుకుదురు తర్వాత వీరు స్వయంగా జ్ఞానాన్ని పొందినవారు వాళ్ళకి ఒక కర్మ చేయాల్సిన అవసరం లేదు మనలాగా ఇష్టం వచ్చినప్పుడు లోకహితం కోసం కర్మ చేస్తారు అటువంటి అంటే మన స్వతంత్రం ఉన్నటువంటి వాళ్ళు తర్వాత తపస్సంపన్నులుగా ఖ్యాతి పొందినవాళ్ళు తర్వాత ఈవెన్ గర్భస్థ శిశువులకు కూడా యోగమును నేర్పగలిగిన వాడు నారద మహాముని ప్రహ్లాదుడికి లీలాదేవి గర్భంలో ఉండగా విష్ణుమూర్తి యొక్క లీలలన్నీ నేర్పాడు అందువలన ప్రహ్లాదుడు పుట్టంగానే విష్ణుమూర్తి యొక్క భక్తుడయ్యాడు తండ్రి రాక్షసుడు బ్రహ్మద్వేషి విష్ణుమూర్తి ద్వేషివాడు అయినప్పటికీ అతడికి కొడుకుగా ప్రహ్లాదుడు విష్ణుమూర్తి యొక్క భక్తుడిగా అవతారం తీసుకున్నాడు సో అతనికి ఎవరు చెప్పారు ఇవన్నీ అంటే ఆవిడ గర్భవతిగా ఉండగా ఆయన నారదుడు వారి ఆశ్రమంలో ఉన్నది రోజు ఈ భగవంతుడి కథలు వినిపిస్తూ ఉండేవాడు ఆవిడ పని చేసిన అలసట వలన కానీ దేనివలన అని గర్భిణి కాబట్టి కొంతసేపటికి నిద్రపోయాడు నిద్రపోతే కడుపులో ఉన్న ఈ ప్రహ్లాదుడు ఊగొట్టేవాడు తల్లి బదులు వీడు కొట్టేవాడు సో ఆ విధంగా ప్రహ్లాదుడు గర్భంలో ఉండగానే భగవంతుడి యొక్క విశ్వవ్యాపకత్వాన్ని ఆయన యొక్క విభూతిని అతడు తెలుసుకోవడం జరిగింది సో ఆ శక్తి కలిగిన వాళ్ళు దేవఋషులు అది చెప్పేది ఓకే అర్థమైందా మంత్ర ప్రవక్తలు తపస్సిద్ధి బలంతో వాళ్ళు సర్వలోకాలు తిరగగలరు ఎక్కడికైనా వెళ్ళగలరు వాడికి ఏ విధమైనటువంటి ఇది లేదు తర్వాత సో ఇందులో దేవఋషుల్లో ముఖ్యులైన వాళ్ళు ఎవరంటే ధర్ముడి యొక్క పుత్రుడైన నరనారాయణులు క్రతకుమారులు పులహస్తుతులైన కర్దముడు పర్వతుడు నారదుడు కశ్యపుని సూనులు బ్రహ్మవాదులైన అసితుడు వత్సలుడు ఇది వీళ్ళిద్దరు ఈ నలుగురు పేర్లు ఇందులో వచ్చినాయి అందుకని వాళ్ళ పేర్లు దేవఋషుల్లో ఉన్నారు వాళ్ళు అని చెప్పి చెప్పడం జరిగింది తర్వాత అతడు వీళ్ళెవరు వాళ్ళ ప్రస్తావన అర్జునుడు ఎందుకు తీసుకొచ్చాడు మనకి ఇది కదా కావాలి ఇప్పుడు ప్రత్యేకం వాళ్ళ పేర్లే ఎందుకు చెప్పాడు ఏమండి అందరి పేర్లు చెప్పలేదు కదా కాబట్టి వీళ్ళెవరు వీళ్ళతో గొప్పవాళ్ళు అయి ఉండాలి కాబట్టి వాళ్ళ యొక్క కథ ఏమిటో మనం తెలుసుకుందాం ఈ నలుగురు కూడా భగవతత్వాన్ని పూర్తిగా తెలుసుకున్నవాళ్ళు పరమభక్తులు జ్ఞానులు వీళ్ళు తర్వాత తమ కాలంలో వీళ్ళు సత్యవాదులుగా పేరు ప్రఖ్యాతులు పొందినవాళ్ళు అందువలనే వీళ్ళ పేర్లు ప్రత్యేకంగా ప్రస్తావించబడినాయి అర్జునుడి ద్వారా సో వీళ్ళు చేసినటువంటి పనులు ఏమిటి అని ఆలోచించేటట్లయితే అసలు ఈ ఋషి అనే పేరు ఎక్కడి నుంచి వచ్చింది అంటే ఋష్ అనేటువంటి ధాతువు ద్వారా ఈ శబ్దం రావడం జరిగింది దాని యొక్క అర్థం ఏమిటంటే గమనము శ్రవణము సత్యము తపస్సు అను అర్థాల్లో ఈ ఋషి అనే శబ్దం ఉంటుంది దాన్ని ఎవరైతే స్వాధీనం చేసుకున్నాడో వాడు ఋషి అనబడతాడు అనేటువంటి విషయం చెప్పింది వాళ్ళ యొక్క ఇది ఏమిటి అంటే వాళ్ళు ఏం చేస్తూ ఉంటారు అంటే ఇందాక చెప్పినట్టుగా సర్వదా ఋషుల చేత పరివృతులై ఉంటారు దేవలక్షణాలు కలిగి ఉంటారు అన్ని పనులు మంచి పనులు చేస్తూ ఉంటారని మనం చూడటం జరిగింది అయిన తర్వాత ఇప్పుడు ఇందులో ప్రస్తావించబడినటువంటి ప్రథమ దేవఋషి నారదుడు యొక్క కథ ఏమిటో మనం కొద్దిగా టూకీగా తెలుసుకుందాం ఈయన
ప్రతి యుగంలోనూ ప్రతి కల్పంలోనూ ఒక నారదుడు కొత్తగా వస్తూ ఉంటాడు. ఎందుకంటే బ్రహ్మగారు సృష్టి అయిపోయి మహాకల్పంలోకి వెళ్ళిపోయినప్పుడు నారదుల వారు కూడా వెళ్ళిపోతారు. వెళ్ళిపోయి మళ్ళీ కొత్త నారదుడు వస్తూ ఉంటాడు. మామూలుగా ఇప్పుడు ఎట్లా, ఇప్పుడు సపోజ్ ఓ జడ్జి గారు రిటైర్ అయిపోయారు అనుకో, రెండో జడ్జి గారు ఆయన సీట్లో వచ్చి కూర్చుంటాడు. పేరు ముఖ్యం కాదు ఇక్కడ, ఆ జడ్జిగా కూర్చున్నాయన ముఖ్యం. అదే విధంగా ఇక్కడ నారదుడు అన్న ఆయన అలా మారుతూ ఉంటాడు. ఈయన ఏమిటయ్యా అంటే తత్వజ్ఞుడు, పరమభక్తుడు, ఊర్ధ్వరేతస్కుడైనటువంటి బ్రహ్మచారి, భక్తి మార్గమునకు మార్గదర్శకుడు. అందుకే చూడండి, కలియుగంలో కూడా ఆయన అన్నమాచార్యుడికి వచ్చి ఆ ఎక్తార ఇచ్చి, తా వీణ ఇచ్చి అతన్ని భక్తి జ్ఞానామృతంగా పరి పాటలు నా వెంకటేశ్వర స్వామి యొక్క సంకీర్తనలు పాడడానికి అతనికి మూల కారణంగా వచ్చి చేసినటువంటి వాడు నారదముని. సో ఆ విధంగా ఆయన ఎల్లప్పుడూ కూడా భగవన్ మార్గాన్ని తెలుసుకోవడానికి భక్తిపూర్వకంగా గానాలు చేయడం, దానికి ఎంతో సహకారం చేస్తుండేటువంటి ఆయన మహోపకారి. తర్వాత ప్రహ్లాదుడు, ధ్రువుడు, అంబరీషుడు మొదలైన భక్తులకు భక్తి మార్గ ప్రవృత్తిని అలవాటు చేసిన ఆయన ఈయన. తర్వాత అయితే ఇతడి యొక్క ఇక్కడ సుఖ మహర్షికి కూడా బ్రహ్మోపదేశం చేసింది నారదుల వారేట. తర్వాత ఇతడు పూర్వజన్మలో ఒక దాసీపుత్రుడు. 5 సంవత్సరాల వయసులో తల్లి ఆశ్రమాలలో వంట పాత్రలు తోమేది, ఋషుల ఆశ్రమాలలో. అయితే ఇతను 5 సంవత్సరాల వయసులో తల్లి జరిగిపోయింది. జరిగిపోయేటప్పటికీ విప్రద వీధిహేతను అడవికి వెళ్ళిపోయి కూర్చుని దీర్ఘమైన తపస్సు, చాలా కఠినమైన తపస్సు చేయడం చేశాడు. చేసేటప్పటికీ భగవంతుడు వాడికి అంతర దీనిలో కనపడ్డాడు. ఎక్కడ కొన్ని క్షణాల వరకు అతని హృదయంలో దర్శనమిచ్చాడు. దర్శనమిచ్చి అంతర్ధానం అయిపోయాడు. ఇక మళ్ళీ ఈయన కనపడలేదు ఎంతసేపు చేసినా. దానికోసం ఎట్లా ఇక నేను చచ్చిపోతాను అది ఇదని చెప్పి ఈ పిల్లవాడు విపరీతంగా తపన పడుతుంటే అప్పుడు అశరీరవాణి ద్వారా అతనికి చెప్తారు, ఒరే నాయన, ఈ జన్మలో నీకు ఇంతవరకే ఉన్నది, నా దర్శనం కలిగింది అంతవరకే, ఇక మరల నీకు కనపడదు, కానీ ఇది వృధా పోదు, నీవు మళ్ళీ కల్పాంతమైన తర్వాత నీవు మళ్ళీ చాలా ఉత్కృష్టమైన స్థితిలో జన్మ తీసుకుని నా యొక్క అనుంగు శిష్యుడుగా నాతో పాటే ఎల్లప్పుడూ ఉండేటువంటి స్థితి నీకు ప్రసాదిస్తానని చెప్పినప్పుడు తదుపరి కల్పాంతంలో అతడు బ్రహ్మగారి యొక్క మానసపుత్రుడిగా జన్మించడము, బ్రహ్మచారిగా ఉండి పరమాత్మ యొక్క కనుసన్నల్లో ఉంటూ లోకహితం కోసం, లోక కళ్యాణం కోసం పరమాత్మ చెయ్యబోయే అన్ని ప్రయత్నాలలో సూత్రధారిగా ఈయన ఉంటాడు. మనమందరం ఆయన తగులు పెడతాడని అనుకుంటాం మామూలుగా నారదుడిని, అలా కాదు. ఒక మంచి కార్యం జరగాలంటే దానికి సూత్రం కట్టేవాడు నారదుడు. ఎందుకని, భగవంతుడి యొక్క పనుపున ఇతను వచ్చి ఆ సూత్రం కట్టి దాన్ని చలనంలోకి తీసుకొస్తాడు. ఆ విధంగా చేసేప్పటికి తర్వాత ఎంతోమంది గర్వం పోవడానికి, ఇతను ఎంతో చేశాడు సత్యభామకి, వాళ్ళకి అందరికీ, చాలామందికి, గరుత్మంతుడికి, వీళ్ళందరికీ, ఆఖరికి ఈయనకి గర్వం లేకపోయినా ఈయన కూడా విష్ణుమాయలో పడిపోయాడు నారదుల వారు కూడా. సో ఆ విష్ణుమాయ యొక్క ప్రభావం ఏమిటనేది విష్ణుమూర్తి ఈయనకు ఒకసారి చూపించాడు. ఒక తటాకంలోకి తీసుకెళ్ళి మునగమనేటప్పటికి వీడి ఆ రూపం మారిపోయి సంసారం గోళ అంతా కొట్టేసుకుని నానా బాధ పడిపోయి ఏడుస్తూ మళ్ళీ పైకి లాగేటప్పటికి ఏమిటి, ఏం జరిగిందని అప్పుడు అడుగుతాడు. ఏం లేదురా, అంతా జరిగిపోయిందనేప్పటికీ, అమ్మ నాయన నీ మాయ దాటడం నా వల్ల కాదు, ఎవడి వల్ల కాదురా తండ్రి, నన్ను మాత్రం ఇంకొకసారి ఆ మాయకు లోను చేయొద్దు, నీ కాళ్ళ దగ్గర పడుకుంటా నన్ను మాత్రం చేయొద్దని దండం పెట్టుకుంటాడు. సో అటువంటి వాడు నారదుడు. ఆయనకి చాలా గొప్ప ఇది ఉంది, భగవద్గుణాలని ఎప్పుడూ కీర్తిస్తూ ఉంటాడు ఆయన. అంత బ్రహ్మ మానసపుత్రుడు అటువంటి మహానుభావుడు నారదుడు. ఆయన భగవంతుడి యొక్క గొప్పతనాన్ని పొగుడుతున్నాడు. కాబట్టి మనం మామూలు వాడడం పొగట్టంలో ఏం విచిత్రం ఉందండి, ఏం లేదు కదా. సో ఆ విధంగా జరిగింది. అయిన తర్వాత ఇంకా ఇక వస్తే మనం వీళ్ళిద్దరూ రండి, అసితుడు, దేవలుడు వీళ్ళిద్దరూ కూడా అసిత మహర్షి కుమారుడు, దేవలుడు. సో ఇక్కడ ఈ అసితుడు, దేవలు అనేవాళ్ళు కూడా, వీళ్ళిద్దరూ కూడా చాలా కశ్యప మహర్షి తపస్సు చేసినప్పుడు ఆయన కొంతమంది పుత్రులు ఉండగా ఇంకా మంచి పుత్రులు కావాలని ఆయన తపస్సు చేసినప్పుడు ఆయనకి అసితుడు, వత్సలుడు అనేటువంటి ఇద్దరు పుత్రులు కలిగారు. సో ఆ అసితుడికి
పుట్టినవాడే ఏకపర్ణ అనేటువంటి ఆవిడికి దేవలుడు అనేవాడు జన్మించాడు. వీళ్ళిద్దరూ కూడా బ్రహ్మ విద్యలో చాలా అత్యంత నిష్ణాతులు, చాలా గొప్పవాళ్ళు. ఈ దేవలుడు అన్నతరు శివుణ్ణి ఆరాధించి సిద్ధి పొందాడు. సో అటువంటి మహానుభావులు వీళ్ళందరూ గురించి మనకి చెప్పడం జరిగింది. ఇంకా ఉన్న మిగిలిపోయిన వాడు వేదవ్యాసుడు. ఈయన సాక్షాత్తు నారాయణు యొక్క అంశావతారంగా పరిగణించబడతాడు. ఈయన ఒక ద్వీపంలో జన్మించాడు, అందువలన ద్వైపాయనుడు అనే పేరు కలిగింది. తర్వాత ఈయన నల్లగా ఉండడం వల్ల కృష్ణ ద్వైపాయనుడు అని ఆయనకు పేరు కలిగింది. తర్వాత పరాశర మహర్షి యొక్క కుమారుడు సత్యవతికి జన్మించాడు, చేపలావిడకి జన్మించాడు కదా, పుట్టగానే అరణ్యాలకు వెళ్ళిపోయాడు. ఈయన వల్లనే వేదములన్నీ వర్గీకరించడము, తర్వాత 18 అష్టాదశ పురాణాలు, ఉప పురాణాలు ఇవన్నీ రాయడము, భగవద్గీత ఇవన్నీ కూడా, మహాభారతం ఇవన్నీ కూడా ఆయన చేత రాయబడడం జరిగింది. అటువంటి మహానుభావుడు కాబట్టి ఇప్పుడు జరిగేటువంటి ఈ కృష్ణ ద్వైపాయనుడు 28వ వేదవ్యాసుడు ఈ వైవస్వత మన్వంతరంలో. ఇప్పుడు మన వైవస్వత మన్వంతరం జరుగుతోందని చెప్పాం కదా, సో దాంట్లో ఇదన్నమాట. సో ఈయన 4 వేదాలకి 4 అప్పజెప్పి శిష్యుల్ని ఆ విధంగా ఉద్ధరణ చేశాడు. సో ఇంతవరకు ఆపుదాం, తర్వాత మిగతాది రేపు చూద్దాం. ఏత సర్వం కృష్ణ అర్పణ. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే విభూతి యోగో నామ దశమోధ్యాయః. ఓం శాంతి శాంతి శాంతిః. లోకా సమస్తా సుఖినో భవంతు. ఏతత్ సర్వం బ్రహ్మార్పణమస్తు. ఓం తత్సత్.